এজেন্সির পাল্টা স্ত্রী শক্তি। তৃণমূল নেতাদের গ্রেপ্তার করলে রাস্তায় নেমে লড়াই করবেন তাদের স্ত্রীরা, হুঙ্কার তৃণমূল নেত্রী। একটা প্রধানমন্ত্রীর পক্ষে এ ভাষা की शोभा पाए? चुन चुन के अरेस्ट करेगा, सबको जेल में भेजेगा। अरे अभी तो जेल हो गया, अभी तो हिंदुस्तान को जेल बना दिया, लोकतंत्र को अब जेल बना दिया, गणतंत्र को अब जेल बना दिया। आपका एक पॉकेट में ये और एक पॉकेट में सीबीआई, एक पॉकेट में ईडी, तो और एक पॉकेट में इनकम टैक्स। एनआईए सीबीआई बीजेपी का भाई भाई, ईडी और इनकम टैक्स फंडिंग बॉक्स। किसको धमकी दे रहा है? हम लोग आपको डरते नहीं है। हमारा 5 लड़का अरेस्ट होगा तो उसको बीबी रास्ता में निकालेगा। हमारा एजेंट को अरेस्ट कर रहा है। अगर आपका हिम्मत है जनता को वोट लेकर, राय लेकर जीतने के लिए, तो आप क्यों अरेस्ट कर रहे हैं? এদিকে গতকাল ধূপগুড়ি থেকে কি বলেছিলেন প্রধানমন্ত্রী নরেন্দ্র মোদী? ৪ঠা জুনের পর দুর্নীতিবাজদের বিরুদ্ধে আরো কড়া তদন্ত করা হবে। ये तीनों एक ही चट्टे बट्टे के साथी हैं। टीएमसी, वामदल, कांग्रेस ने एक दूसरे के भ्रष्टाचारियों को बचाने के लिए ये इंडी गठबंधन बनाया है। मैं कहता हूं भ्रष्टाचार मिटाओ, वो कहते हैं भ्रष्टाचारी बचाओ। आमी बोली भ्रष्टाचार छोड़ाओ, ओरा बोले भ्रष्टाचारी बचाओ। जितनी साजिश कर लें, मैं आपको गारंटी देता हूं 4 जून के बाद भ्रष्टाचारियों के खिलाफ कार्रवाई और तेज होगी। দুর্নীতি ইস্যুতে বারবার তৃণমূলকে এক হাত বিজেপি। পাল্টা সুর চড়ালেন মমতা বন্দ্যোপাধ্যায়। দুর্নীতি প্রমাণের চ্যালেঞ্জ ছুড়ে দিলেন তিনি। 100 দিনের কাজের টাকা বন্ধ করে দিয়েছে, 3 বছর ধরে দেয় না। মিথ্যে কথা বলছে দুর্নীতি। কোথায় দুর্নীতি প্রমাণ করে দেখাও। মুখে বললে হয়ে গেল চোরদের সম্রাট, গুন্ডাদের সম্রাট, কয়লার সম্রাট। কেন তোমার গরু আসে উত্তরপ্রদেশ দিয়ে টাকা খেতে খেতে, রাজস্থান দিয়ে টাকা খেতে খেতে বাংলায় কেন ঢোকে? আমরা চাই না বাংলা দিয়ে আসুক। ওটা কার আন্ডারে? বিএসএফ, সেন্ট্রাল গভর্নমেন্টের আন্ডারে। কয়লা কার আন্ডারে? সেন্ট্রাল গভর্নমেন্টের আন্ডারে। নিজেরা সামলাতে পারো না ঝুমলা সরকার, ভাওতাবাদ সরকার, কলঙ্কিত সরকার। গণতন্ত্রকে ধুল্লকুলুণ্ঠিত করেছো, কলঙ্কিত করেছো।